สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของมื้อวันที่ 8 ค่ะ เจ๊ตาลงให้ก่อนสองมื้อ เห็นอยู่นี่ ประวัติของตาบรรทัดค่ะ วันที่ 5 ที่ผ่านมา 145 3 ตัว 91 บน ตาบรรทัดค่ะเอฟซี วิ่งรูดเข้าไป 9 ตัวเดียว สองตัวมาหนึ่งตัวค่ะ ตาบรรทัด มาเบิ่งประวัติของเพิ่น จากให้เบิ่งสองงวดค่ะ เจ๊ตาให้เบิ่งสองงวด วันที่ 3 ของตาบรรทัดหลุดไปเด้อค่ะเอฟซี กราบขอโทษขออภัยแทนตาบรรทัดเด้อค่ะเอฟซี ตาบรรทัด แนวทางเพิ่นบ่เดินบ่เข้าเนาะ สองตัวไม่มาค่ะ จับคู่ไม่โดนเนาะ มา 9 ตัวเดียวค่ะ วันที่ 5 วันที่ 5 ที่ผ่านมา เอา เจ๊ตาเป็นกำลังแรงใจให้ตาบรรทัดคือเก่าค่ะ เป็นกำลังใจให้เหมือนเดิมเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ตาบรรทัดลาวพัฒนาวันที่ 8 ค่ะ วันที่ 8 วิ่งรูดเพิ่นให้มา 9 กับ 5 ค่ะ สองตัวสี่หาง 93 92 57 58 เบิ้ลค่ะ 99 55 สามตัวสองหางค่ะ 958 592 วิ่งรูดค่ะ รอง 9 เด่น 5 สองตัวเน้นสองหาง 92 กับ 58 สามตัวค่ะ เพิ่นเน้นหางเดียว 958 ตาบรรทัดค่ะ วันที่ 8 ลาวพัฒนา 2 ทุ่มครึ่ง เตรียมแคปหน้าจอค่ะเอฟซี ตาบรรทัด ไผจะลุ้นต่อกับเพิ่นเนาะ ช่วงนี้เพิ่นก็หลุดไปอยู่ค่ะ ของตาบรรทัดก็เข้ามาแต่ละตัวเนาะ หลุดติดกันค่ะ ชัดเจน หลุดก็คือหลุดเนาะค่ะพี่น้อง หลุดก็ว่าหลุดคือหลุด มีประวัติให้เบิ่งพร้อมเนาะค่ะ มีประวัติให้ความมั่นใจของเอฟซีค่ะ ผู้เพิ่นที่ติดตาม หลุดคือหลุด เข้าคือเข้าค่ะ บ่มีกักเนาะ ตาบรรทัดค่ะ แคปหน้าจอ ไผจะไปต่อ มาไปต่อ ไผจะไปต่อแคปหน้าจอไว้ค่ะ ตาบรรทัด ไปต่อเป็นของใครเนาะค่ะ คลิปนี้ก็จะมีสามเซียนคือเก่าล่ะค่ะ ตาบรรทัด คุณยายใจดี แล้วก็เจ๊อุ๋ยค่ะ คลิปนี้มีสามเซียน ชอบของผู้ใดก็ถ้าจัดของผู้นั้นเนาะค่ะ เอาที่เฮามักเฮาชอบ ไปต่อค่ะ คุณยายใจดี คุณยายใจดีค่ะ วันที่ 5 ที่ผ่านมา วันที่ 5 ที่ผ่านมา ลาวพัฒนาออก 145 ค่ะ บน 91 ค่ะ นี่เจ๊ตาก็จะเขียนอยู่ค่ะ หกตัวเนาะ เขียนไว้อยู่ ก็อัน เว้าแค่สามตัวกับล่างเนาะค่ะ สามตัวบนกับล่างสองตัวแค่นั้นเนาะ 145 บน สามตัว 91 ล่าง หลุดไปค่ะ คุณยายใจดี วันที่ 3 บ่หลุดเนาะ เข้าไป 9 อยู่ค่ะ วันที่ 3 ของเพิ่นบ่หลุด เข้าไป 9 ตัวหนึ่ง วันที่ 5 มาหลุด เจ๊ตาเป็นกำลังใจให้ค่ะ คุณยาย กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะ คุณยายใจดีค่ะ ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา มื้อวันที่ 8 เป็นวันจันทร์จะถึงนี้เนาะ วิ่งรูดคุณยายให้มา 4 กับ 2 ค่ะ 4 กับ 2 สองตัวค่ะ 48 47 25 26 เบิ้ลค่ะ 44 22 สามตัวสองหางค่ะ 425 247 วิ่งรูดท่อกันค่ะ บ่มีเด่น คุณยายบ่เน้นให้ บ่วงกลมมาเนาะค่ะ บ่วงกลมมา 4 กับ 2 พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ 47 กับ 25 ค่ะ เพิ่นวงกลมมาให้ เน้นสองหางค่ะ คุณยายใจดี เน้นที่สองหางเนาะ สามตัวค่ะ 247 สามตัวก็เน้นหางเดียวค่ะ ไผจะตามต่อคุณยายใจดีก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง เข้ามาเป็นกำลังใจให้เจ๊ตา เอฟซีใหม่ถ้าผ่านเข้ามาเห็นเนาะค่ะ คลิปนี้ลาวพัฒนา ถ้าชอบยังบ่ทันกดติดตามเนาะ อาจจะมาเป็นเทื่อแรกเนาะค่ะ เพราะว่าเอฟซีเพิ่นก็คอมเมนต์เข้ามา เว้าสู่ฟังดีๆ ค่ะ เป็นเทื่อแรกเด้อเจ๊ตา เพิ่งเข้ามาเห็นว่าซั่น กราบขอบพระคุณเป็นอย่างสูงค่ะ ก็ถ้าชอบคลิปนี้ก็อย่าลืมกดติดตามค่ะ ถ้ายังบ่ทันกดติดตามเนาะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา เวลาลงไปเนาะพี่น้อง ลงไปปุ๊บก็จะได้เห็นปั๊บ เป็นคลิปของเซียนใดแน่เนาะค่ะ เอฟซีเพิ่นก็รอคอยของผู้นั้นผู้นี้ เพิ่นก็บอกมาเนาะ อาจจะบ่ทันได้ลง หรือว่าลงไปแล้วเพิ่นหาบ่เห็นค่ะ เพิ่นหาบ่เห็น เพิ่นบ่เห็น เพราะว่าเพิ่นบ่กดกระดิ่งแจ้งเตือนไว้ ถ้ากดไว้ก็จะเห็นปั๊บแล้วเนาะค่ะพี่น้อง เอามาเบิ่งคุณยายใจดีเนาะค่ะ คุณยายใจดี ก็แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ ถ้าชอบ มาไปต่อค่ะ ถ้าชอบก็จัด ขัดก็ผ่าน ไปต่อ แคปหน้าจอไว้แล้วไปต่อเนาะ เจ๊อุ๋ยค่ะ ที่ผ่านมาวันที่ 5 กราบขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินวันที่ 5 เนาะค่ะ คู่ไม่มาค่ะ จับคู่ไม่เดิน แต่เพิ่นเข้าอยู่สองตัวมาหนึ่งตัวเนาะค่ะ 145 สามตัวบน 91 ล่างค่ะ ของเพิ่นเข้า 1 1 นี่วิ่งรูดเข้าทั้งบนทั้งล่างเด้อค่ะ คันมีไผตามเจ๊อุ๋ย คันเพิ่นวิ่งเนาะ สายวิ่งสายรูด 1 บน 1 ล่างค่ะ เพิ่นเข้าไปอยู่ เจ๊อุ๋ยค่ะ เข้าสองตัวมาหนึ่งตัวเนาะค่ะ วันที่ 3 เพิ่นก็เข้าไป 7 คือกันค่ะ 7 สายวิ่งสายรูดก็ 7 ก็ 1 ทั้งบนทั้งล่างเนาะค่ะ ประวัติของเจ๊อุ๋ยค่ะ เจ๊ตาให้เบิ่งสองงวดเนาะ สองงวดค่ะ ชัดเจน หลุดก็คือหลุด เข้าก็คือเข้า เพื่อความมั่นใจของเอฟซีที่เข้ามา เห็นแต่ละคลิป เห็นแต่ละเซียนเนาะค่ะ ที่ผ่านมาประวัติของเพิ่น เจ๊ตาก็ให้เบิ่งเนาะค่ะ บางคลิปก็จะมีสองงวดค่ะ ประวัติ บางคลิปก็จะมีงวดหนึ่ง บางคลิปก็จะมีสามงวดเนาะค่ะ ก็บ่เสมอไปเนาะค่ะ วิ่งรูดค่ะ เจ๊อุ๋ยวิ่งรูดเพิ่นให้มา 7 กับ 5 ค่ะ สองตัวสี่หาง 73 72 51 50 ค่ะ เบิ้ลก็จะมี 77 55 สามตัวค่ะ สามตัวเพิ่นให้มา 750 573 วิ่งรูดเด่น 5 รอง 7 ค่ะ เด่นตัวเดียวค่ะ เจ๊อุ๋ยเด่น 5 เด้อค่ะ เอฟซี สายวิ่งสายรูด เด่น 5 ตัวเดียวค่ะ เน้น 72 กับ 50 สามตัวเน้น 750 ค่ะ หางเดียวเพิ่นเน้นให้ เอาแนวทางเจ๊อุ๋ยเนาะค่ะ ลาวพัฒนา กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางของเพิ่น ไผชอบก็จัด บ่ชอบบ่มักก็ผ่านไปเนาะค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง ติดตามรับชมรับฟัง คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ เจ๊ตาลงให้ก่อนสองมื้อเนาะค่ะ มื้อนี้เป็นวันเสาร์ วันจันทร์ วันจันทร์ลาวพัฒนาออก วันนี้เป็นวันเสาร์ เสาร์วันที่ 6 เนาะค่ะ ลาวพัฒนาออกวันที่ 8 2 ทุ่มครึ่งค่ะ แคปหน้าจอไว้ ไผจะไปต่อ คลิปนี้ขอให้พี่น้องโชคดีมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ หนาวบ่ค่ะพี่น้อง หนาวบ่ อันบ้านเจ๊ตาฮ้อนแน่แล้วมื้อหนึ่งแล้วค่ะ ฮ้อนขึ้นมาแน่ละ มีทางใดแน่น้อหนาวอยู่ช่วงนี้ หนาวกับฮ้อนไปไปมาๆ เนาะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัยค่ะพี่น้อง เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ